บายดี สวัสดีพ่อแม่พี่น้อง FC หมดสู่ผู้สู่คน ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจ มื้อนี้ปูนาปูใจก็อยู่ที่ห้างปิ้งแบ่สายลมเย็นคือเก่าเนาะพี่น้อง บ่ได้ไปไสเลย ว่าสิไปสะหวันกับสาวน้อยยังบ่ทันฮู้มื้อว่าสิไปเมื่อใดนะ ปูนาก็สิมาถ่ายตอนเพิ่นเฮ็ดเจียบเอ็นหรือว่าตำส้มหยังให้เบิ่ง เพราะว่าปูนาบ่ได้ไปไสแล้วจะไปถ่ายให้เบิ่งเนาะ พี่น้องเพิ่นกำลังเสียบเอ็นเด้อ มาอุดหนุนเด้อ มื้อนี้มีเสียบเอ็นเด้อจ้า เอ็นหยังนี่บ่าว หมู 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 เอ็นหมูเนาะ เป็นแบบลีดมันกับหัวใจกับเนื้ออันปนกันนี่แหละ กำลังเสียบเนาะพี่น้อง เออ นี่คือบรรยากาศร้านเพิ่นเนาะ ตำส้มแซ่บเจ๊ปุ้ยว่าซั่น เพิ่นหยุดทุกวันอาทิตย์พี่น้อง มื้อนี้เพิ่นวันจันทร์เพิ่นมาเริ่มเปิด แบบอากาศแบบน่านั่งแฮงนะมื้อนี้ ปูนาปูใจก็บ่ได้ไปไส มาหาเลาะถ่ายแถวๆ นี่แหละ ว่าสิไปสะหวันกับสาวน้อยก็บ่ทันได้ไป ไกลไปไกลมาสิแยกมาอุดหนุนแหน่เด้อจ้า ร้านเพิ่นเป็นตานั่งอีหลี แบบมีตู้มีหยังบางคน เออ ตำส้มแซ่บคือเก่าพี่น้อง อยู่บ้านปูนานี่แหละ อยู่ห้วยเพก แม่ค้ากำลังจัดของเนาะ ตอนนี้ลูกค้าเพิ่นก็เริ่มมาได้ส่ำ 10 โมง บ่ายโมงก็แม่นมาโดดแล้วนี่ ลูกชิ้นตำมีครบ แล้วก็ปิ้งแบ่สายลมเย็น อู้ อากาศแบบไล่โดดนะ คันไหนนั่งอยู่นี่ ฝากพ่อแม่อุดหนุนแหน่เด้อจ้า ปูนาก็สิถ่ายคลิปต่อๆ ไปแหละ แล้วสิภาพตอนไปเบิ่งไปรอ ภาพมาตอนนี้นะพี่น้อง ปูนาก็สิไปสั่งปิ้งเอ็นแซ่บๆ อู้ แต่แซ่บเนาะบ่าวเนาะสาวเนาะ ปิ้งออกปิ้งเอ็นเด้อ เนี่ย ตอนนี้ปูนาปูใจก็อยู่ร้านตำส้มคือเก่า ออกมานั่งกินตำส้มกับหมู่ ตำส้มเจ๊ปุ้ยแซ่บ มีตูบมีหยังนั่งได้พี่น้อง แบบอากาศแบบ โอ้ย ได้เรื่องเลยนะ ตอนนี้กำลังสั่งตำสุกกับตำดิบเนาะ สบายดีสาว สิตำข่อยละบ่ห่าง เด้อ นี่คือแจ่วลูกชิ้นเพิ่นเนาะ แล้วก็เครื่องเพิ่น ว้า มีข้าวโพดสด ที่สำคัญก็เป็นลูกชิ้น ลูกชิ้นปิ้งเอ็น ตำกล้วยก็มีเนาะพี่น้อง ขาดบ่ได้ก็คือน้ำเนาะ มื้อนี้เพิ่นเฮ็ดน้ำมะพร้าว แล้วก็ชาเขียว มะพร้าว มะพร้าวสดๆ นะพี่น้อง แล้วก็ชาเขียว ปิ้งเอ็น ทอดลูกชิ้น ตำมีครบเนาะ มีทุกตำเลย สั่งตำหยังก็ได้ทุกอย่าง ตอนนี้แม่ค้ากำลังสิตำเนาะ แล้วเพิ่นก็สิเอาปิ้งเอ็นไปย่างให้เนาะ สั่งหยัง สุกกับดิบบ่ เอาตำมันก็ได้ ตำโลด ทะเลเนี่ย ตอนนี้แม่ค้าเพิ่นกำลังตำให้ปูนาเนาะ หมู่ปูนาชวนมากินตำส้มแซ่บๆ แม่ค้ามื้อนั้นไปเต้นม่วนอยู่บ่เนาะ คือตอนตำบ่ คือตอนตำนะ ตอนนั้นไปเต้นแล้วก็เต้นเด้อ ตอนตำแล้วก็ตำเด้อพี่น้อง ให้ทิปเขาอยู่บ่ โอ้ย แล้วแจกทิปเขาเด้อ อยู่ละหั่น ให้บักหลาครับ อยู่ละหั่นพี่น้อง นี่ก็คือร้านตำส้มเนาะ นี่ส้มหนาเจ้าของร้านเนาะพี่น้องเนาะ เจ๊ปุ้ยตำแซ่บเด้อ บ่ทันอาบก็ยังงามคือเก่านะ มีแต่บ่เว้า สาวปิ้งเอ็นกับม่วนอยู่บ่เนาะมื้อนั้น ว่าเต้นเลยอยู่เนาะ ไปฮอดแล้วก็เต้นแบบสาว PR เลยอยู่ นั่งบ่ได้ PR สาม ตอนนี้สิตำหยังนี่สาว ตำทะเลบ่ โอ้ ปลาแหลกเนาะ ต้มเองเนาะตัวนี้ ปลา ตำทะเล ตำทะเล แซ่บๆ ร้านก็บ่อยู่ไกลเนาะพี่น้อง ไกลสี่แยกมานิดนึงก็แม่น เห็นตู้เหลืองๆ ก็แม่นโลดร้านเพิ่น เอาแบบนี้ว่าปี บรรยากาศของร้าน ลูกค้าหลายๆ ลูกค้าเพิ่น แต่ละมื้อ ที่สำคัญเพิ่นก็แม่นน้ำมะพร้าว ชาเขียว ปิ้งเอ็นแซ่บๆ เนาะว่าซั่น ถ้าเบิ่งเพิ่นตำเนาะพี่น้อง ตำทะเล ตำทะเล แง่ แง่ ซื้อแจ่วนำ 50 ตอนนี้เนาะพี่น้อง ว้าว ทะเลแซ่บๆ เนาะ เจ๊แล้วก็ซีมกันนะมันมา ใส่จานเนาะ ใส่จานงามๆ บักกะโพดเนาะ ตอนตัดหนาเนาะ เติม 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 เติมให้ ไปหาบักหลา นะ เพิ่นให้ทิปบักหลาเลยอยู่ บ่ยอมซื้อนะ ว้าว เอาไปหรอ ตำรวมทะเลเนาะ ถ้าตรงนี้สุดนะ เรื่องนี้ว่าจะว่า เออ เฮ้ย กินกับเบียร์ได้ เพราะว่า แซ่บๆ จ้ะทุกคน รวมทะเลเสร็จแล้ว เดี๋ยวทางก็จะออกไปหานั่งกินอยู่นอกว่าพี่น้อง เรื่องลูกชิ้นน้ำเอา ว้าว เดี๋ยวเราจะไปกินกันแล้วนะพี่น้องเนาะ แล้วถามว่าตอนนี้ปูนาก็อยู่ที่หน้าฮ้านเพิ่นเนาะพี่น้องคือเก่าล่ะ อันปูนาคลิปนี้ปูนาก็จะเอาไว้ส่ำนี้ก่อน ฝากพ่อแม่ติดตามปูนาหลายๆ เด้อ แล้วก็ฝากอุดหนุนฮ้านตำส้มร้านนี้เด้อ สบายดี แล้วพบกันใหม่คลิปหน้า บ๊ายบาย